พี่น้อง โอ้ย ข้อยเสียดาย ถนนต้นตาลดาบตำรวจวิชัย ถนนต้นตาลดาบวิชัย พี่น้องเอ๋ย เป็นถนนระหว่างหมู่บ้านพิมาย อำเภอห้วยทับทัน ไปถึงอำเภอปางกู่ พี่น้องเอ๋ย ต้นตาลงามงาม ลาวเริ่มปลูกต้นไม้ตั้งแต่ปี 2531 ซุมเจ้าฮู้จักดาบวิชัยบ่ ตั้งแต่กี้ลาวปลูกต้นไม้ มีต้นหยังลาวปลูกเบิด เพาะเอง ปลูกเอง นักเลงพอ ปลูกนำฮิมถนน ปลูกนำโรงเรียน ปลูกนำวัดวาอาราม จนว่าเขาว่าลาวเป็นบ้า พี่น้องเอ๋ย ตอนนั้นลาวเป็นตำรวจเนาะ เป็นนายดาบ สมัยนั้นเป็นนายดาบ ย้ายมาอยู่ในเขตของอำเภอปางกู่ ลาวฮู้สึกว่าบ้านเมืองลาวนี่แห้งแล้งหลาย ลาวก็เลยปลูกต้นไม้ซ่อยเหลือ ปลูกต้นไม้ ปลูกไปเบิดแผ่นดิน หม่องใดว่างปลูกไปเบิด พี่น้องเอ๋ย สิบบ้านซาวห้าว่าลือว่าลาวเป็นบ้า พี่น้องเอ๋ย มันแล้งกะด้อกะเดี้ย กะปลูกสินะ ปลูกแล้วลาวบ่แม่นปลูกถิ่มปลูกขว้างนี่ ลาวหดพร้อม พี่น้องเอ๋ย ยามแล้งมาลาวก็ไปหาหดไปดูแล จั่งต้นตาลนี่เด้อ ปลูกมา 30-40 ปีแล้ว จนว่าต้นบักใหญ่ได้หมากได้ผล ถนนต้นตาลงามงาม ผู้ใดไปถ่ายรูปก็งามงาม พี่น้อง แต่ว่าเขามีการโค่นต้นตาลของดาบตำรวจวิชัย เนื่องจากว่าจะไปขยายถนน มันมีรายงานว่าเกิดอุบัติเหตุบ่อย ก็เลยจะขยายถนนว่าซั้น เจ้านายเพิ่นว่าน่ะ ทางหลวงเพิ่นว่าน่ะ พี่น้องเอ๋ย เฮ้ย ข้อยเบิ่งมันก็สิเกิดอุบัติเหตุอยู่ติ ถนนก็คืออยู่กลางไฮ่นาพุ้น รถมันสิหลายปานนั้นอยู่ติ พี่น้อง นี่แหม มันสิมีรถสัญจรหลายอยู่ติ มันคือสิได้เกิดอุบัติเหตุหยังกะด้อกะเดี้ย โอ้ย ตาลิโตนต้นตาล เสียดายต้นตาลให้เนาะ โค่นถิ่มซื่อๆ แบบพี่น้อง บัดนี้หลายหน่วยงานก็เลยเสียดาย เกิดความสงสารพร้อมน่ะ สงสารต้นตาล สงสารความรู้สึกดีๆ ของดาบวิชัย ก็เลยสิไปยกเอาต้นตาลน่ะ มีโรงเรียนปางกู่แล้วโรงเรียนหนึ่งน่ะ ไปซื้อเอา ยกเอาต้นตาลนี่ สิไปปลูกไว้โรงเรียน ฮักษาไว้แหน่ อย่าโค่นถิ่มซื่อๆ แต่เสียดาย ต้นตาลกว่าสิปลูกใหญ่ได้ปานนี้เนี่ย พี่น้องเอ๋ย โอ้ย แมคโครมันล้มถิ่มซื่อๆ เสียดาย เสียดาย อย่าสู่ล้มถิ่มเถาะ โอ้ยเนาะ อันขยายถนนแบบบ่ทำลายต้นตาลก็บ่ได้ติพี่น้อง มันบ่มีวิธีแหน่ติ มาเสียดายคักแท้ เสียดายแฮง เสียดายแฮงแล้วนะ เสียดายความตั้งใจแล้วนะพี่น้อง โอ้ย เป็นบุคคลที่น่ายกย่องมากเลยนะเนี่ย ดาบตำรวจวิชัยเนี่ยพี่น้องเอ๋ย โอ้ยเนาะ ซื่นชมเด้อ ซื่นชมเด้อ จักอายุเท่าใดแล้วเนาะ ก็หลายปีผ่านมาแล้ว ลาวเกษียณจนพอเหี่ยพอแฮงแล้วล่ะ ตำแหน่งล่าสุดนี่เป็นร้อยตรีวิชัย สุริยุทธ หรือคนทั่วไปในศรีสะเกษเรียกว่าดาบวิชัย พี่น้องเอ๋ย ไม่ใช่เจ้าหน้าที่ตำรวจธรรมดา แต่เป็นบุคคลที่สร้างแรงบันดาลใจในด้านการอนุรักษ์ธรรมชาติ และฟื้นฟูสิ่งแวดล้อมของชุมชนอย่างยั่งยืน โอ้ย ซื่นชมเด้อ อีพ่อ ซื่นชมเด้อ โอ้ย จักสิว่าจั่งใด เว้าได้แต่ว่าเสียดาย ข้อยน่ะเสียดาย เสียดายต้นตาล เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ